চিন্তা করইন বাবা, আমি এগু পারতাম নায় নিতাম। না, তুমি এগু নিতায়। বাবা, আমি পারতাম না। গো মাই, এগু নিতায়। আমি পারতাম না নিতাম। চাচার অইছে দে টেকা 1000। আমি পারতাম নায়। এ রে গো মাই, তুমি অউ কদু অগু নেও, আর আমার 1000 টেকা তুমি দেও। আহা, কাজলি, কেউরে কুন্তা গছাইতে অইলে আগবাড়ি গছাইন না, কৌশলে বুঝাইতা মাই। নগিরে গো মাই, আমার মাই নানি, তোর বংশ বুনিয়াদর মানুষ অকলটি বালা আছইন বে। আমার ভাতিজা গো আত্মাটা বেবার, আমার লগে কথা করতে আছলি, নগিরে গো মাই, সোনা মাই নি রে গো। চাচাজি, আমি এগু নিতাম পারমু, নিয়া খাইলিতাম পারমু, আমি টেকা দিতাম পারতাম না। কেনে দিতা পারতা না বেটি? আমার টেকা নাই বা। লেইছি তা আলা ফেরিয়ালা আইলে কাপড় চোপড় কাটা বাটা চুরি বুড়ি লও। আর আমি কইলে নাই, আমি অখন এক দেখে জবর গেছি। ইগু দিতায় না নি তুমি, নগিরে গো মাই? বাবারে, ইখান যেবলা বুঝরা আপনে। তাইলে আপনারা তো চাচা ভাতিজা। আপনারা কেনে কইতা অত রিসারিসি করইন? আর রিসারিসি কইরা কেনে কইতা 50 টেকার কদুরে 1000 টেকা? আমিও তো চিন্তা করি পাইলাম না, ওগু 1000 টেকার কিলা। তাইলে ওগু লইয়া তুমি তা করে বাবা, আমি নাই, আমি কি মাই, মাই, হুন দে গো মাই। এরে, বাবা, অত লড়াইয়া লড়াইয়া মাতিও না। তুমি আমার 1000 টেকা লইয়া ঘরো আইও, আমি তা জানি না, কদু লইয়া তুমি জাহান্নামে যাও। ইয়াল্লা, ও কপাল রে, ও কপাল রে, হিংসাটা রে, মনাই, দেখবে রে, অভিশাপ দিলাম, তুই এখন কিতা করতাম? তাও রে দুখ রে দুখ। কুনু কেউ আমারে, কুনু কেউ আমারে দেখতে পারে না। ও কাদু, 1000 টেকা তুটলায় কিলা, অখন 1000 কই পাইতাম, বউয়ে ঘরো উঠতে দেন না। ও বেটি, ও কাজলি, যাও রে কাদিরা, এবড়া খাইমু নে, এবড়া খাইমু নে, কতি এবড়া খাইমু নে, এবড়া খাইমু নে, 1000 টেকা নাই, তোর বেটার তো টেকাও নাই, যা হট, হট। কপাল।